자 재성이가 지금 히트로 에어포트 들어가는 길입니다 방금까지 울었었는데 본인 쌩얼 예쁘다고 지금 급 up 됐습니다 어어κ 긱보드 떠 나갑니다 건강히 계십시오 저는 이제 한국 가면 10키로 가 저절로 빠지는 그런 사람이 되니까 놀라운 역사가 일어날까요 investe로가 빠지는 놀라운 하나님은 너를 지키시는 자 너의 우편의 그늘 되시니 낮의 해와 밤의 달도 너를 외치 못하리 하나님은 너를 지키시는 자 너의 황한을 명쾌하시리 그가 너를 도우시리라 너의 출입을 지키시리라 눈을 들어 삶을 보아라 너의 우편의 그늘 되시니 너를 만드시니 너를 만드시니 너를 만드시니 너를 만드시니 너를 만드시니 너를 만드시니 너를 호화에 롤 너를 만드시니 아 저 제가 편지 다 쓸게요 아 네 편지 다 쓴게요 사랑해요 사랑하고 아 진짜 너무 감사했어요 진짜로 아 뭐 어때 이제 그만해요 마지막에 사랑해요 아 왜 자꾸 씻겨요 사랑해요 너를 만드시 여호와 깨로오라